สวัสดีครับ มื้อนี้อีสาน 108 1009 กันนำแนวทางหวยฮานอย วันที่ 13 พฤษภาคม 2564 มาฝากพี่ฝากน้องอีกคือเก่าแล้วครับ มื้อวานนี่ให้เด่น 8 กับ 0 นะครับ ก็มา 50 ฮอยปกติ เข้าวิ่งรูด 0 ตัวเดียวครับ ถือว่าเข้าหน่อยครับ บ่ผ่านครับ มื้อนี้ก็มาขอแก้มือนะครับ ปกติก็บ่ได้เข้าหน่อยถึง 2 มื้อเด้อครับ นานๆ สิมีมาทีครับ มื้อนี้ก็ให้เด่น 6 ครับ เด่น 6 กับ 5 เนาะครับ วิ่งรูด 6 5 นี่แหละครับ วิ่งรูด 6 5 ฟันตัวเดียวเน้นๆ ครับ ฟันตัวเดียวเน้นๆ ฟัน 6 ครับ ฟันตัวเดียวเน้นๆ 66 เด้อครับ 66 ดาวศุกร์ครับเด่นมื้อนี้ครับ ดาวพฤหัส พฤหัสกับศุกร์เด่นครับ วันนี้มาเบิ่งสองตัวเจาะครับ 65 61 64 60 51 54 53 58 ครับ วันนี้สามตัวปังๆ เด่นๆ เด้อครับ คัดมาให้ 638 145 461 160 แล้วก็ 205 เนาะครับ โปรดใช้วิจารณญาณในเด้อครับ ผู้ใดเบิ่งแล้วก็ได้ใช้เป็นแนวทางฮานอย อาจสิเอาไปเปรียบเทียบกับอาจารย์อื่นๆ ช่องอื่นๆ แล้วก็เบิ่งก็ถืกอกถืกใจ ถ้ามักนำก็จัดเลยครับ ถ้าบ่มักก็ผ่านไป ถ้าผู้ใดชอบก็อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ให้เด้อครับ บ่สนับสนุนให้เล่นการพนันทุกชนิด ก็คือเก่าล่ะครับ งวดมื้อนี้ก็ ถ้าสองน้อยยังบ่มา ศูนย์ยังบ่มาก็ให้ใส่เลยครับ ศูนย์ VIP ครับ ก็บ่เคย ก็เคย ก็บอกแล้วครับว่า ถ้าเข้าหน่อยนี่ งวดต่อมาสิเข้าหลายเด้อครับ สิปังๆ อีหลี มีมื้อวานนี่เข้าหน่อยครับ มื้อนี้ต้องแก้มือครับ ต้องเข้าปังๆ กว่ามื้อวานนี่ครับ ขอให้ทุกท่านโชคดีครับ สวัสดีครับ